อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตต้านเข้าจุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตป ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์เณร ญาติโยมสาธุชน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางธรรมะคลายเครียด ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ ตางเฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ ตางเฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของเอฟซี แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาแล้วก็ได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่านตวย รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำเอาธรรมะแบบปื๊นบ้านล้านนา อู้จ๋ากำเมือง ฮักษาภาษาท้องถิ่น ฮักษาภาษากำเมือง นำมาเตสน์ มาอู้ มาจ๋า หื้อกับทุกท่านได้สดับฮับฟังกั๋น ตั้งแต่เวลานี้เป๋นต้นไป ก็ปะกั๋นวันนี้ เหลียวผ่อตางต๊องฟ้าก็อึมครึม อาจจะมีฝนตกเป๋นบางตี้บางแห่ง บางตี้ก็หมอกเหมย อากาศก็เย็นสบาย ขอหื้อวันนี้เป๋นวันแห่งความสุขทุกท่านเน่อ บางพ่องก็กิ๋นข้าวน้ำข้าวงาย บางพ่องก็กิ๋นข้าวน้ำข้าวตอน ก็ปฏิบัติกิจ ภารกิจหน้าตี้ต่างๆ ของทุกท่าน ด้วยความราบรื่นเรียบร้อยดีงาม สำริดสำเร็จผลทุกประก๋าน จะไปตางใดตี้ไหนก็ขอหื้อมีความสุข เถิงจุดหมายป๋ายตางโดยสวัสดิภาพ ปะกั๋นวันนี้ก่อนตี้จะได้อู้ได้จ๋า แจ้งข่าวเรื่องราวต่างๆ ก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อนเน่อ วันนี้ก็ขอน้อมต้อนฮับครูบาอาจ๋ารย์และเจริญปอนเน่อ ญาติโยมเอฟซีก่ำลังไหลเข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ ก็เพิ่มจ๋ำนวนนักขึ้น นักขึ้น นักขึ้น ขอบคุณอนุโมทนาตวยกับทุกท่านตี้ติดต๋ามเป๋นก๋ำลังใจ๋ บ่ลืมเน่อ เข้ามาแล้วกดแชร์ เข้ามาแล้วก็กดแชร์ แชร์เสียงธรรมเสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่านตวย แชร์เสียงบุญเสียงธรรมนี้ เฮาก็ได้บุญได้กุศลตวย ดีกว่าไปแชร์เรื่องไร้สาระ ไปแชร์เรื่องตี้บ่มีประโยชน์นะ หรือเรื่องของคนอื่น อันนั้นไม่บังเกิดประโยชน์ แชร์เสียงธรรมเสียงบุญ แชร์สาระข้อคิดต่างๆ จะได้บุญกุศลตึงเฮาตึงเปิ้นเน่อ เข้ามาสู่หัวใจ๋ของรายก๋าน พระธรรมเตสนาปื๊นเมืองเหนือ ตี้ตุ๊ลุงได้นำมาเตสน์หื้อญาติโยมตังหลาย ผ่านไปเจ็ดต๋อน เจ็ดผูก ในเรื่องของเตโจยาโม ธรรมะข้อคิดในด้านก๋านครองบ้านครองเรือน ในด้านก๋านอยู่ร่วมกั๋น โดยเฉพาะสถาบันครอบครัว อันเป๋นสถาบันหลักตี้จะก้าวไปสู่สถาบันระดับหมู่บ้าน ระดับอำเภอ จังหวัด ประเทศชาติ กระทั่งเถิงระดับโลก ถ้าเป๋นดินกี่ก็คืออิฐหรือดินกี่ก้อนแรก ถ้าสถาบันครอบครัวมีความฮักใคร่กลมเกลียวกั๋น อยู่ตวยกั๋นด้วยความสุขบานบั่นใจ๋ จ้วยกั๋นฮิ จ้วยกั๋นหา จ้วยกั๋นทำมาหากิ๋น จ้วยกั๋นสร้างครอบครัว จ๋นมั่นคงแข็งแกร่ง อย่างอื่นก็จะตวยมา แต่ถ้าสถาบันครอบครัวมันโครงเครง มันบ่มั่นคง จักตี๋นวิดหัว จักหัววิดตี๋น ผัวก็บ่เข้าใจ๋เมีย เมียก็บ่เข้าใจ๋ผัว อู้จ๋าอะหยังกั๋นก็บ่ม่วน ปรึกษาหารืออะหยังกั๋นก็บ่ได้ มันก็จะพ่วงไปเถิงลูกเถิงเต้า ลามปามไปเถิงบ้านเถิงเมือง เดือดร้อนอย่างตี้เป๋นปัจจุบัน ลูกหลานตานเต้าไปสมคบกั๋น ไปตั้งก๊กตั้งแก๊งกั๋น เถิงแม้นสถาบันก๋านศึกษาจะมีนักปานใด สถาบันดังๆ จะนักปานใด ก็ยิ่งมีแต่ปัญหา มีแต่เรื่อง มีแต่ราว ผ่อบ่าเดี่ยว ไปตางใดก็มีก้าด็อกเตอร์ ด็อกเตอร์ แต่บ้านเมืองมีแต่ความวุ่นวาย เปิ้นว่าฮู้นักก็ตุ๊กข์นัก บ่ฮู้ก็ตุ๊กข์ เอามอบประดับประดาไป ตี้สำคัญนั้นไซร้ก็คือศีลธรรม หลักธรรม คำสอน ตี้องค์พระผู้มีพระภาคเจ้า ได้ค้นพบ ได้ศึกษา ได้ลองมาละหลายๆ เรื่อง จ๋นหันว่าเป๋นสิ่งตี้ดี เป๋นสิ่งตี้จะนำปาโลกนี้หื้อสงบร่มเย็น พระองค์ก็นำมาเผยแพร่โปรดเวไนยสัตว์ คือหมู่เฮาตังหลายได้นำไปคิดพิจารณา แต่ส่วนมากแล้ว ถามว่าฮู้ก่อ ฮู้ อันไหนผิด อันไหนบ่ถูก อันไหนบ่ดี เฮาก็ฮู้ แต่ส่วนมากก็มักจะทะเลทลายออกไป ก็จึงทำหื้อมีแต่เหตุก๋ารณ์ต่างๆ เกิดขึ้น เพราะฉะนั้นศีลธรรม อย่างตี้ได้เกยอู้ ตี้หลวงป้อพุทธทาสเปิ้นได้กล่าวไว้ ตราบใดคราใดตี้ศีลธรรมไม่กลับมา โลกหรือโลกานี้ก็จะวินาศไป สิ่งเหล่านี้ก็เกิดขึ้นดังตี้ปรากฏแก่เฮาเจ้าข้าตังหลาย บางท่านบางคนก็มากึ๊ดว่า โอ้ ยุคนี้ สมัยนี้ ศีลธรรมมันเสื่อม นะ อันนี้เป๋นก๋านอู้แบบเข้าข้างตั๋วเก่า ศีลธรรม หลักธรรม กำสอน ก็อยู่ในตำรับตำรา ถ้าเฮาบ่นำมาปฏิบัติ มันก็บ่มีหยังเกิดขึ้น มีประโยชน์จะนะ ฟังแล้วต้องเอามาปฏิบัติตวย แล้วก็วินิจวิเคราะห์เองว่า เมื่อเฮาปฏิบัติต๋ามศีลต๋ามธรรมแล้ว สิ่งดีๆ มันจะเกิดขึ้นเน่อ ก็ฝากไว้กับทุกท่านตวย วันนี้มาฟังกั๋นต่อในเรื่องของเตโจยาโม ซึ่งลำดับลำดาในต๋อนตี้แล้ว ก็มาเถิงต๋อนตี้แผนก๋านทดลองความไว้เนื้อเจื้อใจ๋ ความซื่อสัตย์ระหว่างผัวเมีย อยู่ตวยกั๋นแป๊ดหูแป๊ดต๋ากั๋น ยังซื่อสัตย์ต่อกั๋นก่อ หรือว่าแป๊ดหูแป๊ดต๋ากั๋นไปหน้อย บ่ซื่อบ่ใสต่อกั๋น อย่างตี้เขาว่า ลงเฮือนไปก็เป๋นบ่าว ลงเฮือนไปก็เป๋นสาว อันนี้ใจ๊บ่ได้ ต้องลงเฮือนไปก็ต้องไว้ใจ๋กั๋น ต่อหน้าก็ดี ลับหลังก็ดี ต้องมีความซื่อสัตย์ต่อกั๋นเน่อ ระหว่างเตโจกับยาโม ซึ่งเตโจกับจั๋นตาเป๋นกู้ผัวตั๋วเมีย เปิ้นฮ้องว่า ผัวแก้วเมียแสง อยู่ตวยกั๋นมีแต่ความสุขบานหวานใจ๋ และระหว่างกู้ของยาโมกับมัลลิกา เป๋นผัวเผตเมียผี อู้กั๋นดีๆ ตึงได้สามกำเจ็ดกำผิดหัวกั๋น ในต๋อนนี้มาเถิงต๋อนตี้จะทดลองความซื่อสัตย์ ลองใจ๋เมียอี้เต๊อะ เตโจกับยาโมมาปรึกษากั๋น เออ เสี่ยว ยาโม เตโจปรึกษากับยาโมว่า เสี่ยว เสี่ยวใค่ฮู้ว่าเมียเสี่ยวเนี่ย ซื่อกับบ่ซื่อ จริงจังจริงใจ๋ต่อกั๋นไหม เอาจะอี้ เฮาจะทดลอง เสี่ยวเอาปืนนี้เน่อ ไปไว้บ้านหั้นก่อน ปืนยิงนกยิงหนูนะ บ่ใจ้ปืนฆ่าคนนะ เออ ลองเอาไปไว้แล้ววันพูกข้าจะไป เฮาแต่งจวนกั๋น ไปป่าไปหยัง วางแผนกั๋น ตกลงเถิงเวลา ตึงสองก็มาปากั๋น โดยเฉพาะเตโจก็ไปหายาโมแล้วก็ขออนุญาตมัลลิกา ว่าจะปากั๋นไปล่าสิงสารสัตว์ เก้งกวางฟานหยังต๋ามป่า หมูป่าหยังหมู่นี้ เปื้อเอามาทำอาหารก๋านกิ๋น เมินล้ำได้ไป แล้วก็เริ่มแผนก๋านปากั๋นออกบ้านไป แต๊ๆ แล้วก็ไปเถิงในป่า ไปนอนพัก รอเวลาหื้อมันมืดค่ำ จ๋นกระทั่งเถิงได้เวลาแต๊ เตโจก็บอกหื้อยาโมไปผกผ่อ ไปผก ไปลักถ้ำมอง ไปลัก บ่ใจ้ถ้ำมอง ไปลักผ่อ ไปนอน เปิ้นฮ้องอะหยัง ภาษาใต้นี่อะหยัง มันจะงงเหมือนกั๋น เฮาอู้กำเมืองแล้วก็กำไทย เปิ้นว่าจะลืมไป ไปแอบดู ไปลักผ่อ อยู่ตี้จ๊อก ตี้แจ่งเฮือน มันจะฮูน้อยๆ แต่ก่อนมันจะเป๋นบ้านปูนเหมือนบ่าเดี่ยวเนาะ เป๋นตูบเป๋นปาง ไปผกผ่อลอ แล้วก็ข้าจะเริ่มแผนก๋าน จากนั้นเตโจก็แต่ง แป๋งผม ฟุ้งฝีฟุ้งไฟ แป๋งต๋า ต๋าเพลีย เข้ามาตี้บ้าน มาบอกหื้อกับมัลลิกาว่า โอ้ ข้าขอแสดงความเสียใจ๋ตวยเน่อ บ่าเดี่ยวนี้มีละ ใผมี ป้อเสี่ยวข้านะกะ เตโจ ยาโม ยาโม บ่าเดี่ยวนี้โดนหมูป่าขบต๋ายละ ไปผกยิงหมู หมูยังบ่ต๋ายเตื้อ ฟั่งล่นเข้าไปหา บอกจะใดก็บ่ฟัง หมูงวายขบหัวต๋าย ปู๊นน่ะ เหี่ยก๋างป่าปู๊น บ่าเดี่ยวนี้ข้าก็เลยมาบอกหื้อแม่เสี่ยวเน่อ โอ้ แม่เสี่ยวจะไปโขดไปเคียดหยังข้าเน่อ มัลลิกาได้ยินแตนตี้จะเศร้าโศกโศกา ตี้ไหนได้ ปะโถ โอ้ ต๋ายก็มัน ต๋ายก็ดี ป้อเสี่ยวมันง่าว มันเซอะบ่าฮ้าต๋ายฮ้าต๋ายโหง ออกมาโละโละโละ อย่างภาษาดอกไม้ทั้งนั้น แล้วก็เริ่มจะม่ายละ ม่ายมาตังเตโจ ว่า โอ้ เมื่อก่อนนี้ ถ้าเฮาเอาเตโจ เฮาก็สบายละ มาเอาบ่าฮ้าปันต๋ายนี่ ตุ๊กข์ยากตลอด แผนก๋านนี้จะเป๋นจาใด เรื่องราวจะเป๋นจาใด ติดต๋ามฟังกั๋นเน่อ ในเรื่องของเตโจ ยาโม ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สา ทาโว ฟังลาโสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา เตโจยะโม ลำดับมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งได้ตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ยังต่อไปไปหน้านี้แลนา ตัสมิง ขะเณ ยามนั้นเตโจก็กำเบาขียาเข้าไปนั่งถ้าอยู่ภายใน เอาเมือเจ็ดไฟขี้บอง ส่วนนางมาริกาจึงจะฮ้องบอกหื้อป้อเสี่ยวดับไฟ เตโจจึงไขบอกกล่าวว่า ข้ายังบ่ใคร่เหงานอนหลับ ข้าบ่ดับไฟเตื้อนา เหตุว่าข้ากั๋วผีเสี่ยวยาโมจักมาฮู้ได้มาปะหัน ส่วนมาริกานางลุกมา ปานฟั่งฟ้าวกำเอาแขนป้อเสี่ยวหื้อเข้าไปนอน ว่าหัวใจ๋เจ้ามอนมานั่งอยู่สังตี้นี้ กั๋นหมูคบกาบกั๋นผัวข้า มันบ่ห่อนจักปิ๊กหืนมาแลนาป้อเสี่ยวเหย ยามนั้นนาเลย เตโจก็เอามือจักผ้านุ่งนางออกเสีย เหลือแต่ตั๋วเปล่าดายจ๋อนหล่อน ส่วนนางบ่ยินเดือดฮ้อนและบ่ห่อนยินอาย ว่าเถิงจักต๋ายกับโดยป้อเสี่ยวคนดีแห่งข้า ก็เหมือนว่าข้าได้คืนสวรรค์จั๊นฟ้า นับเป๋นหน้าบุญแห่งข้า จาติแล้วหากมาตันแลว่าอั้น ตัสมิง ขะเณ ในขณะยามนั้น ส่วนว่ายาโม ต๋นเป๋นผัวแห่งนางพกอยู่ดูนอกฝา ก็หันกับต๋าถ้วนทีว่า มาริกาเมียกูนี้ถ่อยจังไร ใผอยู่ไหนบ่ฮู้ ใจ๋นางจอบสู้ตัณหา มากล่าวจานินตาผัวขิ้น จะจ๋ำดูหมิ่นดูแควน แม่ญิงปากแบนหน้าผากลอก เป๋นญิงสอกกอกใจ๋ดำ ปากบ่เป๋นธรรมใจ๋บาป บ่สุภาพธรรมดา กำปากจ๋าแสบไหม้ ญิงบาปใบ้ไร้ผญา จายยาโมผัวอยู่นอกฝา พกผ่อเป๋นดั่งอี้หนอเมียแปง มาเสียแฮงได้สมสู่ ได้ฮ่วมอยู่แต่เมินมา ต๋ามธรรมดาว่าไว้ ก็หากมาได้แก่ตั๋วกู มีศัตรู๋ก็คือว่าเมียฮัก เมียใจ๋ยักก็ยังมี อันเมียดีก็เหมือนดั่งแม่ เถิงหนุ่มและแก่ก็เหมือนกั๋น นางมาเยียะหื้อหันต่อหน้า ใผจักห่อนว่าเมียดี ยาโมลับลี้อยู่ปายนอก ผู้ผ่อเล็งหัน ก็จ๋ำจื้อไว้ว่าอย่าได้ไว้ใจ๋หนตาง อย่าได้วางใจ๋ต๋น จ้างอับจ๋นแก่ตั๋ว ผ่อหันเตโจเสี่ยวจุประก๋านนั้นแลนา รัตติยาคืนนั้นรุ่งแจ้ง ส่วนยาโมก็แต่งแสงกลับคืนมา กล่าวเรียกร้องหา ว่าดูรามาริกา น้องเมียขี้นยังหลับบ่ตื่นกาไหน หรือว่านางหลับเดิกยิ่งลูกควาย หรือว่านอนสบายหลับต๋าอยู่ จึงลุกขึ้นมาเต๊อะนางน้องเนาะ เอา ลุกขึ้นมาไขประตู๋หื้อกูปี้เข้าไปภายในเต๊อะน้องเหย ยามนั้นนางมาริกาปากบ่ได้ ถริมานั่งไห้อยู่กลางตี้นอน ส่วนเจ้าเตโจสหายเสี่ยวจึงลุกมา ถอดกลอนประตู๋เฮือนแล้วเรียกร้องเอิ้นยาโมว่า โอ๊กปุโธเหย เสี่ยวต๋ายไปแล้วป้อยเกิดมา แถมไม่ถูกหมูป่าขบต๋าย ป้อยบ่ต๋ายคืนมาได้ กลางคืนนี้ข้าได้มานอนเป๋นเปื้อนกับแม่เสี่ยวมาริกา เหตุว่านางกั๋วผีมาว่าอั้น ยามนั้นนางมาริกาจึงจะกล่าวแก่ว่า กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งแถม บ่ใจ้มานอนแอมป้างข้าง ป้อเสี่ยวมานอนหลังงังอยู่ฮิมประตู๋ ส่วนตั๋วข้านอนอยู่ก้นตู้ เหตุกั๋วผีสูมาหลอก ข้าบ่ได้บอกป้อเสี่ยวมานอนตวยสักดาย ยามนั้นยาโมแป๋งใจ๋ดี กล่าวว่าก๋านเรื่องนี้ข้าก็บ่ว่าสัง ตี้แล้วตี้ยังมาอยู่กับป้อเสี่ยวคนเดียว ข้าบ่ข้องเกี่ยวเอาความแลนางเหย ยามนั้นนางมาริกาก็ลุกขึ้นมานึ่งข้าวหุงแกง ยกเอามาสู่ผัวแป๋งและป้อเสี่ยว ว่ากั๋นว่ากิ๋นอิ่มแล้วก็ได้มา ฟู่อู้ปึกษาว่า เสี่ยวเหย วันนี้เฮาจักไปตวยต๋ามฮอยตี๋นหมูป่า เหาะเตียวกว่าซ้ำเอามาหื้อได้ บ่ละไว้จักเตียวไต่ฮอยดินว่าอั้น นางมาริกาก็ตกแต่งดาของกิ๋น เอามาใส่ถุงปาห่อข้าว แล้วสองเสี่ยวเจ้าก็เอากั๋นลงเฮือนไป เข้าสู่ดงไพรป่ากว้าง ไปพักยังตี้เก่าเดิมตี้ เถิงเวลาดีปอกค้ายก็ปากั๋นย้ายปิ๊กคืนมา สู่กาวาประตู๋คุ้ม ยามมืดสลุมลงแลง ยาโมจึงจัดแจ๋งเอา จึงจัดแจ๋งเอาเสื้อผ้าไปหื้อนางน้องละจันตา แล้วไขขีญาบอกกล่าวเยียะเหมือนดังเก่าไปหลัง หื้อยังเตโจผัวไปพกฟัง เหมือนดังยาโมมาก่อนนั้น ลำดับขอบคันจุประก๋าน ยามนั้นนางจันตาฮู้ข่าวว่าเตโจเจ้าผัวควร ถูกหมูเขี้ยวตันขบต๋ายดินดาว อกนางฮ้อนเผาปานไฟ ว่าผัวสายใจ๋ขิ้นฆ่า ม้วยมอดหน้าในไพร มาตุ๊กใจ๋ยิ่งลำ เตี้ยงขาดความหวั่นไหว ข้าแหนมจักต๋ายตวยเจ้า บ่มีลูกเต้าสืบขกูล สืบสร้างก๋องบุญไปนา ขอหื้อเตโจเจ้าลาผัวขวัญไปอยู่เตียมตันเมืองฟ้า ได้ไหว้หน้าสู่เนรปานว่าอั้น ยามนั้นยาโมมาคะนิงในใจ๋ว่ากลัวเหตุบ่ดีไปนา ฝูงหมู่ไพร่ข้าจักนินตา จึงเจียรจากล่าวถ้อยบอกแก่ยอดสร้อยจันตา ว่าดูราโสภาเมียเสี่ยว บัดเดี่ยวเดี๋ยวนี้ข้ามาลองใจ๋ดูว่าเมียคนใดดีและฮ้ายเปล่าดายแลนางเหย ส่วนว่าเตโจและยาโมก็เอากั๋นมาปึกษาอู้จ๋าไปมาหลายอย่าง เถิงรุ่งสว่างแจ้งขวายกิ๋นข้าวงาย แล้วเล่ายาโมก็อำลาเสี่ยวแก้วกลับคืนมาแล้วสู่เฮือนต๋น เยียะเมาบ่นตะริหลอก เล่าแจ้งบอกนางมาริกาว่าไปตวยหาฮอยหมูเก่า ลืมแล้วลืมเล่าก็บ่หันใน ติดต๋ามฮอยไปเถิงแม่น้ำ บ่เกิดซ้ำหันหายฮอย เอากั๋นขึ้นดอยลงห้วยลัดป่ากล้วยและกลางดง บ่หันฮอยตี๋นลงสักแห่ง เจ็บปวดแข้งรอต๋าย จึงเอาเตโจสหายปิ๊กคืนเฮือนนั้นเล่า ตะโตปัฏฐานแรกแต่นั้นไปไปนา ส่วนว่ายาโมกับนางมาริกาก็เอากั๋นมาอยู่สังฆาวา บ่หมดเวรแห่งสองข้า มาแต่จาติก่อนต่างคนบ่ลดหย่อนผิดเถียง สัททะสำเนียงเสียงบ่ขาด จึงเลิกร้างขาดจากกั๋นไป ก็มีวันนั้นแลนา ส่วนยาโมป้อฮ้างก็มาอยู่กับบ้านเสี่ยวเตโจ เป๋นอันสุโขบ่น้อย ลืมกู้ฮอยมาริกา อันได้ฮ่วมกั๋นมาก่อนนั้น กรรมเวรดันหื้อหมดไป เอกติวสัง ยังมีวันนึ่งไส้เตโจใจ๋อยู่บ้าน จึงแต่งตานหาวันดีเป๋นวันสาลีโจคฟ้า ว่าจักต้องก๊าเตียวขาย เซาะแอ่วซื้องัวควายของก๊าไปขาย เอาไปขายกว่าต่างบ้าน ยังเมืองต้าตางกาสี นำงัวดี งัวควายดีหลายหมู่ ตั้งปางอยู่ฮิมตางกั๋นตั้งตูบปาง พร้อมเสี้ยงก็เอาสัตว์ไปเลี้ยงหล่อหลั่งต๋ามฮิมฝั่งกงกา เถิงตะวันดาตกต่ำจักใก้ค่ำลาลง ก็มาไล่งัวควายลงกิ๋นน้ำฮิมฝั่งกำสาคร ควายละวะ ควายลางตั๋วนอนอาบเล่น พ่องวิดวิ่งเต้นเป๋นสาย งัวควายหลายบุบุ่น น้ำปอขุ่นมัวดำใส ในลำแม่น้ำ ลางตั๋วก็มาแจ้ลงนอน ก๋างสากรน้ำกว้าง ยามนั้นฝูงคนจาวบ้าน เปิ้นเอากั๋นมาตักน้ำอาบน้ำกิ๋น ฝูงหมู่คนยิน มาจ่มมาด่าว่างัวควายห้าต๋ายโหง ปากั๋นลงน้ำขุ่นเสี้ยง คนผ่อเลี้ยงบ่มีกา เขาสังมาต๋าบอดต๋าลม คนก็มาด่าจ่มมีหลาย ป ปอยเอางัวควายมากวนน้ำ ง่าวใบ้ล้ำบ่หันบ่เกยหันไหน เปิ้นมาตักน้ำกิ๋น น้ำอาบ น้ำคุติ้วหาบ เป๋นอาจิณ หื้อได้มากิ๋นน้ำเยี่ยวงัวควาย กู้เจ้นกู้จ้าด ดูหมิ่นประมาทจาวเมืองว่าอั้น เอกะขามัง ตี้นั้นยังมีบ้านนึ่งใส่ จื้อได้ว่าบ้านสวนดอก อยู่หนวันออกเมืองกาสี กาละนั้นยังมีลูกญิงแม่หม้าย เป๋นจ้างได้ต่อหูก นางมีลูกญิงเดียว ชมจะเหลียวอ่อนอ้อย นางนาฏน้อย อายุได้ 16 ปี๋ เป๋นนารีจบก๋านต่อหูก ปักต่อเป๋นรูปลวงลาย ปักเป๋นสายดอกไม้ นางเยียะได้จุอัน อันจื้อว่าฟองจันทร์หนุ่มนาเอา มีวรรณะสง่าใสส่อง บ่แอ่วขึ้นล่องบ้านใผ บ่คบคนใดมาเป๋นกู้ นางอดอยู่กระตำก๋านด้วยใจ๋บาน บ่ละมีธรรมะอยู่ในใจ๋ ในขณะยามนั้นเล่า เตโจและยาโมเข้าไปรอด อยู่ยังจอดแป๋งปาง ใก้เฮือนนางนาฏไท้ อยู่หนใต้ฮิมปง มีจิตประสงค์ใค่ไปแอ่ว ใค่หันสาวแถวฟองจันทร์จะแลนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จะห้องเหตุธรรมเตสนา เตโจยาโม ลำดับนาเถิงต๋อนตี้ 8 ขอกดแขวดปงวางไว้เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา เตโจ ยาโม ขึ้นสู่ผูกตี้ 3 ถ้าเป๋นต๋อน ต๋อนนี้ก็ต๋อนตี้ 8 ด้วยเวลาอันน้อยนิดจ๋ำกัด ก็ขอปงวางไว้เต้าอี้ก่อน วันพูกก็คงจะอวสานแล้วเนาะ ใจ๋ความเรื่องราว เตโจ ยาโม ในต๋อนนี้ ก็มาเถิงแผนก๋านทดลอง ทดลองใจ๋ ลองใจ๋กู้ข้าง นอนตวยกั๋นตึงวันตึงวัน มันจะฮักแต๊ก่อ ระหว่างกู้ของเตโจกับจั๋นตา กู้ของยาโมกับมัลลิกา ตี้ได้พร่ำพรรณนามาตั้งแต่ต้น นับตั้งแต่ระหว่างกู้ผัวเผตเมียยักษ์ ยาโมกับมัลลิกานี่ อยู่ตวยกั๋นตึงมีความสุข ผิดเถียงกั๋นอยู่ตึงวัน ตึงวัน ตึงวัน จ๋นมาเถิงสุดท้าย ยาโมก็อินดูเตโจเสี่ยว ว่า โอ้ อยู่ตวยกั๋น อะหยังป้อมมีความสุขเสี่ยวเหย เอาอี้เนาะ เฮาลองลองใจ๋เมีย ระหว่างตึงจั๋นตาเมียข้ากับมัลลิกาเมียสูน่ะ ว่าระหว่างตึงสองเนี่ย ใผจะฮักผัว บ่ว่าฮักข้าฮักสูฮักเปื้อนเนี่ย เดียวกั๋น เริ่มแผนก๋าน ด่านสุดท้าย แต่งปากั๋นไปล่าสัตว์ พอได้เวลาค่ำมา ยาโมก็ปิ๊กมา มาบอกหื้อมัลลิกา ว่าต๋อนเนี้ย ตึงสองข้าเขาสองคนนี่ ไปล่าสัตว์ ไปเซาะยิงหมูยิงสิงสารสัตว์ ต๋อนนี้ไปหันหมูป่าตั๋วนึ่ง ก็ยิงไป แต่มันบ่ตันต๋าย หมูเข้าป่า ล่นเข้าป่า โอ้ ยาโมเสี่ยวข้า ก็ซ้ำไล่ตวยไป ข้าห้ามจะใดก็บ่ตัน ห้ามจะใดก็บ่ไหว มันบ่ฟัง จ๋นกระทั่งต๋อนนี้หมูอะ หมูมันจ๋นตรอกจ๋นต๋าย หมูงว้ายขบหัว เมียปวดต๋ายเหียนละง่างก๋างป่าปู๊น ข้าจะเอามาก็มาบ่ได้ มันหนัก เดี๋ยวก็ขอจาวบ้านไปจ้วยลากออกมาเนาะ เออ แม่เสี่ยว หื้ออภัยกับข้าเน่อ เออ บ่ใจ้ว่าข้าปาผัวแม่เสี่ยวไปต๋ายนะ มาริกาได้ยิน ปะโธ่ แตนตี้จะเสียอกเสียใจ๋ เศร้าโศกโศกา ซ้ำกลับดีใจ๋ โจมด่าแจ้งตวยแหม แผนก๋านต่างๆ เริ่มไปจ๋นกระทั่งเถิงมืดค่ำมา ป้อเสี่ยวจะลาปิ๊ก มาริกาก็จั๊กแขนไว้ โอ้ เขาอยู่เป๋นกู้เป๋นกีมข้าก็เต๊อะ เดิ็กมาข้ากลัวผี กลัวผีปู๋ห้า ยาโม มาปิ๊กมาหลอกมาหลอน แล้วก็จั๊กผ้าของยาโมเป๋นหลุดลุ่ยไล่ โดยบ่มีความละอายหยัง หาฮู้ไหมว่าผัวตั๋วเก่าพกอยู่ แอบส่องแอบมองอยู่ อะหยังก็ยังเพลงว่า แอบมองน้องตางหน้าต่าง แต่อันนี้มันจะตางหน้าต่างนะ มอบส่องอยู่ต๋ำฮูฝาตางนอก หันหมดอากัปกิริยาเมียตั๋วเก่าเป๋นจาใด ฮู้ได้ตันทีว่า โอ้ เป๋นอย่างอี้ก้าแม่ญิงตังหลาย แม้แต่เมียเฮาปากก็ว่าฮัก แต๊ๆ แล้วเป๋นจานี้ สักปอควรแก่ก๋าลเวลาใก้ค่อนรุ่งแจ้งมา ยาโมก็แต่ง มาเถิงบ้าน มาตกมาต่อยประตู๋ฮ้อง มาริกา น้องลุกละกา อย่ามาลุกขวายจ้าบ่านี้ ปะโธ่ ตึงสอง โดยเฉพาะมาริกาได้ยินเสียงผัว ปะโธ่ พลัดพะเล็กลุกนั่งไห้ก๋างสะลีละ ยาโม เตโจก็ไปเปิดประตู๋หื้อ ยาโมเข้ามา แล้วก็บอก เสี่ยวเหย ข้าบ่เกี่ยว ข้าบ่ฮู้เรื่องฮู้ราว ไอ้แบบเนี้ย แบบแก้ตั๋วกั๋นไปนะ ยาโมก็บอก เป๋นหยังเรื่องตังหลาย แล้วแต่สูเขาตึงสองคนเต๊อะ อู้จ๋ากั๋นไปไปมามาเสร็จก็แต่งทำใจ๋ ปากั๋นปิ๊กไปตี้บ้านของเตโจ ไปอู้ไปจ๋ากั๋น แล้วก็ฮู้ว่าเมียตั๋วเก่าเนี่ย โอ้ เป๋นจาอี้โล บ่ซื่อบ่ใสต่อกั๋น ตึงสองอยู่ไปอยู่มาก็เกิดความหย่าร้างกั๋น เพราะว่าอยู่ตวยกั๋นไปก็ตึงบ่เจริญ ไม่มีอะไรดีขึ้น เลยตัดสินใจ๋หย่าร้างกั๋นไป ยาโมก็ไปอาศัยอยู่กับบ้านเตโจ อยู่กับบ้านเตโจ ส่วนมาริกาก็ป่อยอยู่หั้นก่อน พอไปอยู่กับเตโจตึงสองก็มาอู้จ๋ากั๋น โอ้ ข้ามาอยู่กับสูข้าก็บ่มีหยังเนาะ เฮาไปเซาะก๊าเซาะขายบ่ เตโจก็จวนกับยาโม แล้วก็ขออนุญาตกับจั๋นตา จะปากั๋นไปก๊าไปขายงัวควาย ไปเซาะซื้องัวซื้อควาย เอางัวควายนี่ไปขายตังหน้าแลกกั๋นเยียะ ตกลงป๋งใจ๋กั๋นเสร็จก็ปากั๋นแต่งห้างดา งัวควาย ฝูงงัวควายก็ไปตังหน้า ไปเถิง ใก้จะเถิงกาดเถิงลีก็ไปจอดปาง จอดพักจอดยั้ง แป๋งตูบแป๋งปาง แล้วก็ป่อยงัวป่อยควายไปเซาะเล็มกิ๋นหญ้ากิ๋นโก๋งต๋ามนะ กิ๋นน้ำ ณ ตี้นั้น จื้อว่าเมืองกาสี หมู่บ้านกาสี บ้านสวนดอกเมืองกาสี บ่ใจ้สวนดอกในเวียงนี่เนาะ ก็ไปตั้งตูบตั้งปางเสร็จ ป่อยงัวควาย งัวก็ไปลงต้าน้ำเปิ้น ต้าน้ำนั้นเปิ้น จาวบ้านจาวจองเปิ้นมาตักเอาไปกิ๋นไปอาบ เมื่องัวควายลงดัดลงแจ้ลงเล่น น้ำมันขุ่นอย่า มี จาวบ้านจาวจองก็แจ้ง โอ้ ต๋ามันบ่หันกา เปิ้นกิ๋นน้ำกิ๋นหนองนี่ เอางัวเอาควายมาล่าม ก็ได้กิ๋นเงี้ยวงัวเงี้ยวควายนะ ก็อย่ามาง่าวใบ้ ง่าวง่าว เนาะ จ่มกั๋นฮะ แล้วก็ ณ ตี้บ้านนั้น ณ ตี้นั้นก็มีครอบครัวของญิงแม่ม่ายอยู่กับลูกสองคน ลูกเปิ้นจื้อจั๋นตา เป๋นแม่ญิงตี้งาม อายุก่ำลัง 15 หยกๆ 16 หย่อนๆ อยู่ แล้วก็แผนก๋านต่อไป หรือว่าเรื่องราวต่อไปจะเป๋นจาใด ก็หื้อติดต๋ามฟังกั๋นเน่อ สุดท้ายแล้ว ยาโม หลังจากเตโจกับยาโม โดยเฉพาะยาโม ติละกับมัลลิกาจะไปปะกู้ปะกิมก่อ แล้วจะได้อยู่สุขสำราญบานใจ๋ต่อไปก่อ ก้อยติดต๋ามฟังกั๋นในต๋อนอวสาน วันนี้โป่งวางไว้เต้าอี้ก่อนเน่อ อันเนี้ย สาธุชนญาติโยมตังหลาย ตกลงโป่งใจ๋ อยู่เป๋นคู่ผัวตั๋วเมียกั๋น จะไป เปิ้นฮ้องว่าหยังกะ จะไปเปิดเสื้อหื้อเปิ้นหันหลัง เรื่องอะหยังในครอบครัว ปรึกษาหารือกั๋นหั้น จะไปเอาไปเล่า ไฟในจะได้นำออก ไฟนอกจะได้นำเข้า แต่ปัจจุบันนี้เล่ามันเป๋นอย่างอั้นน่ะ เตี้ยก็ผัวจะนั่น เมียจะนี่ เมียก็ไปเล่าผัว ผัวก็ไปเล่าเมีย ป๋ายปอลามเถิงกู้คนอื่นแหม แล้วบ่าเดี่ยวนี้ มันเป๋นยุคตี้โลกาภิวัตน์ ยุคไฮเทค ระวังหื้อดี บางเตื้อจะโดนบันทึกเสียงไว้นะ นั่นหลักฐานสำคัญ ปากบ่ได้สักกำ ข้าบ่ได้เล่าดูสู ก็เดี๋ยวเปิดหื้อฟังแอบๆ น่าจะเศร้าส้อยเน่อ อยู่ตวยกั๋น ก็หื้อถือไม้เต๊ายอดทองกระบองยอดเพชร ปรึกษาหารือจ้วยกั๋น สองตี๋นสองมือ จ้วยกั๋นตุ้ม จ้วยกั๋นยันไป ความสำริดสำเพ็จผล รอเฮาอยู่ตังหน้าเน่อ วันนี้ก็เรื่องราวของเตโจ ยาโม นิยายธรรม ตี้มีสาระประโยชนะนัก อี่ป้ออี่แม่เขาฟังซ้ำ ตุ๊ลุงก็นำมาเตสน์ฉลองศรัทธา โป่งวางไว้เต้าอี้ก่อนเนาะ ก้อยฟังกั๋นในวันต่อไปเน่อ ก็ก่อนตี้จะได้ตั๊กตายญาติโยมศรัทธาตังบ้านตังจอง ช่วงนี้ก็อย่างตี้ตุ๊ลุงได้แจ้งไป เป๋นช่วงเทศกาลฤดูกาลปอยหลวง ปอยล้อ งานบุญกุศลต่างๆ เน่อ ก็จะไปละบุญกุศลนำมาซึ่งความสุขใจ๋ สร้างบุญกุศลไปวันละเล็กละน้อย จิตใจ๋เบิกบานแจ่มใส ตี้สำคัญก็คือจะไปละศีลธรรมกรรมฐาน หลักธรรมกำสอนขององค์พระผู้มีพระภาคเจ้า เจริญรอยหรือเตียวต๋ามฮอยของพุทธองค์ แล้วเฮาต้านตังหลายจะมีความสุขเน่อ ฝากไว้กับทุกท่านตวย ขออนุญาตไปตั๊กตายตังบ้านตังจองเนาะ ครูบาอาจ๋ารย์ ญาติโยมศรัทธา ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง แล้วก็ได้เมตต๋าเน่อ กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน เปื้อตี้จะได้ฮับฟังธรรมะกั๋นอย่างทั่วถึงตวย วันนี้มาหลาย เจริญปอนโยมพิรุณภักดีเน่อ โยมพิรุณภักดี กราบไหว้สาครับ เตโจ ยาโม เป๋นก๋ำลังใจ๋เน่อ ค่อยๆ ประคับประคองไป เดี๋ยวมันก็หายโรคภัยไข้เจ็บ เจริญปอนโยมสรินทิพย์ บุญเลิศ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมปี้อ้ายปฏิวัติ ยาสมุทร ตาย สาธุเน่อ เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่เน่อ มันผูกปะกั๋น ของแถมก็คือน้ำผัก เจริญปอนโยมจรัญ ปิยะจันทร์ ปินันละ อาสลมดอยซิว ฟังเรื่องนี้หื้อม่วนเน่อปี้หนานเนาะ เตโจ ยาโม กราบสาธุยามเจ๊าครับ เจริญปอน เจริญปอนโยมชนจันทร์ ซอนคำ กราบไหว้สาตุ๊ลุง สาธุ เจริญปอนโยมชิดชบา กราบไหว้สาเจ้า เจริญปอนเน่อ เจริญปอนโยมจันทร์สาย แปงหลวง กราบไหว้สาเจ้า เจริญปอนประภักษ์ โยมปี้สายจันทร์ บุญยวง เจริญปอน น้องอังคณา หรือว่าโยมอังคณา ชัยมงคล น้องเจี๊ยบ ฟังจากประเทศสวีเดน น้องเจี๊ยบรายงานว่าประเทศสวีเดนอากาศตังเพ ช่วงนี้ต๋อนเจ๊า -0 ถึง -5 องศา ปะท้อ มันบ่กระด้างบ่นี้ เมื่อคืนติดลบอยู่ แล้วก็ยังจะเป๋นไปอี้แหมหลายเดือนอยู่ ฝนเปียกตุ๊ลุงไปแอ่วถ้าอย่างนี้แล้วกั๋นเนาะ แล้วได้เต้าใดละ ฮอมก้าตั๋วเครื่องบินตุ๊ลุงอะ ส่งมาได้แล้วเน่อ อันนี้อู้เล่นแซวเล่น แต่ถ้าส่งเมือกระดิ่ง ปุ้นเงินปอนด์ เงินยูโร เงินหยังบ่ฮู้เนาะ จ๋ำบ่ได้ละ ขอบคุณ ดูแลสุขภาพตวยเน่อ เจริญปอน โยมสมทรง สิทธิตา กราบไหว้สาเจ้าพระครู สาธุ เจริญปอน โยมปี้วิไล นวลศรี น้อมกราบสาธุ เจริญปอน เจริญปอน โยมสมทรง สิทธิตา สาธุเจ้า เจริญปอน แม่ครูเหรียญทอง จันที ไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอน โยมแม่ปราณี พยัคฆ์ไคหพล เสือใต้ สาธุเจ้า สาธุเน่อโยมแม่ เจริญปอน พิทยาจารย์เสียงทอง ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี สาธุ เตโจ ยาโม ม่วนแต๊ม่วนว่า ขอบคุณตี้ติดต๋ามเป๋นก๋ำลังใจ๋เน่อ เจริญปอน ยายเพลิน เพื่อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอน โยมปี้อัญชลี คำกิติ สาธุเจ้า น้อมกราบไหว้สา เมตตาบารมีพระเดชพระคุณหลวงป้อต้านพระครูสุวิมลธรรมรักษ์ วัดลอยเคราะห์ ก่ำลังฮับชมฮับฟัง หลวงป้อใส่กัณฑ์ธรรมตวยเน่อ เตโจ ยาโม ป้อเลี้ยงฮอมมาละ 3,000 บาท วันพูกจะได้หื้อปอน ถ้าจะฮอมก็โอนมาเน่อ หลวงป้อต้านพระครูสุวิมลธรรมรักษ์ ครูบาอาจ๋ารย์ผู้มีพระคุณ ต้านเจ้าอาวาสวัดลอยเคราะห์ เจริญปอน โยมป้าพัก กราบไหว้สาเจ้า สาธุ เจริญปอน โยมปุยฝ้าย ปุยฝ้าย สาธุเจ้า เจริญปอนเน่อ เจริญปอน โยมปี้จงรัก มีงาน กราบไหว้สาเจ้า สาธุ เจริญปอน โยมสุรัตน์ เสาคำ โยมตู่ อาสรมวิเวกวนาราม เจริญปอน โยมแม่ดาหวัน คำวัง กราบไหว้สาเจ้า สาธุ น้อมกราบไหว้สาต้านเจ้าหลวงป้อรองเจ้าคณะอำเภอสันทราย วัดสันทรายมูล หลวงป้อติดต๋ามก่ำลังฮับชมอยู่ มีหยังก็คอมเมนต์เน่อ ถ้าจะฮอมกัณฑ์เตสน์ก็ได้ ไปเก็บไว้นัก มันจะออกฮาสองปองนะหลวงป้อเน่อ ตึงสองครูบาอาจ๋ารย์มาติดต๋ามตางหน้าจอเฟซบุ๊ก เจริญปอน โยมสุพรรณี นามสกุลหยังบ่ฮู้ กราบไหว้สาเจ้า เจริญปอน โยมแม่สุปราณี รูมา ม่วงเขียว ม่วงม้า ม่วงเขียว อะหยังก็ ดอยซิว ปี้น้องเข้ามาฟังวันนี้ขอบคุณเน่อ อนุโมทนากับทุกท่านตวย นี่ตางเฟซบุ๊กไลฟ์ ต่อไปจะไปตางบ้านตางจอง ญาติโยมตังหลาย บางเตื้อก็หายอย่างตี้ตุ๊ลุงบอกเน่อ ช่วงนี้ตุ๊ลุงก่ำลังเตรียมย้ายสิ่งของต่างๆ ย้ายหยังตุ๊ลุง ย้ายครอบย้ายครัว จะเตเฮือนนะ ถ้าตางบ้านบ่รื้อบ้าน แต่ตางวัดต๋อนนี้ตี้ตุ๊ลุงได้บอกไปโครงการก่อสร้างกุฏิสงฆ์โฮงหลวงของวัด ต๋อนนี้ก็ได้รับอนุญาตเรียบร้อย ก่ำลังย้ายครอบย้ายครัว ตะวานี้อังคาสราธนาสารูป หรือว่าพระเจ้าพระพุทธรูปต่างๆ ก็เอาไปเก็บไว้ หรือว่าเอาไปประดิษฐานไว้ตี้บนอาคาร ตะวานี้วันค่ำ ตะวานี้ตางนอกบ่มีศาสนกิจ ตั้งแต่ฉันเจ๊าเสร็จก็จ้วยกั๋น เก็บครอบเก็บครัว วันนี้ยังบ่ได้ดู แต่ว่ามีศาสนกิจตางนอกก็ ถ้าบ่ได้มีก็ย้ายต่อ ก็หลังจากนั้นก็จะได้ประกอบพิธีตานทรายตานแตนเน่อ แล้วก็จะได้ประกอบพิธีวางศิลาฤกษ์ก่อสร้างห้างแป๋งกุฏิสงฆ์โฮงหลวงต่อไป ก็คาดว่าจะอยู่ในช่วงของเดือน 5 นะ เดือน 5 บ่เกินเดือน 6 หลังจากตี้รื้อถอนเสร็จก็จะได้เริ่มประกอบพิธีวางศิลาฤกษ์ก่อสร้างต่อไป ตุ๊ลุงก็เลยฝากข่าวเน่อ อี่ป้อฮ่วมบุญกุศลกับวัดวังสิงห์คำ สร้างบารมีธรรมร่วมกับตุ๊ลุงเน่อ จะเป๋นเจ้าภาพปูนซีเมนต์กา หินทรายเหล็กกา ก็แจ้งความจ๋ำนงเข้ามาได้ หรือจะหื้อจะฮอมต๋ามกุศลและจิตเจตนาศรัทธาเน่อ จะลองสอบราคาดูว่าปูนต๋อนนี้ราคากระสอบหรือแก่นละเต้าใด เหล็กตี้เฮาจะใจ๊แต่ละขนาดเส้นเต้าใด เป๋นหิน เป๋นทราย หมู่นี้ก็จะได้นำมาประชาสัมพันธ์แจ้งเผื่อ ตุ๊ลุงบ่ได้บังคับกฎเกณฑ์เน่อ แล้วแต่กุศลและเจตนา เมื่อหันว่า โอ้ เปิ้นจะแป๋งตี้อยู่ตี้อาศัยตี้พัก จ๋ำวัดจ๋ำวาพระเจ้าพระสงฆ์ อินดูตุ๊ลุง จะได้ปันได้อยู่หอโฮงใหม่ก็จ้วยกั๋น หรือบ่มีก็โมทนาสาธุร่วมกั๋นเน่อ มิได้บังคับใดๆ ก็ประชาสัมพันธ์แจ้งไป อันนี้เดี๋ยวจะแจ้งมาแหมกำ ส่วนวันต่างๆ ก็จะได้หามื้อจั๋นวันดี แล้วจะนำมาแจ้งหื้อเน่อ ต่อไปก็จะได้ไปปบไปปะปี้น้องศรัทธาตังบ้านตังจองเนาะ อี่ป้ออี่แม่ญาติธรรม เอฟซี ฟังตังบ้านตังจองตังสถานีวิทยุเน่อ ต๋อนนี้หลักๆ ก็มีสองคลื่น คลื่น FM 96.0 เมกะเฮิรตซ์ ในเมตตาบารมีของพระครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ในเมตตาบารมีของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ และก็แม่ข่ายหลักตาง FM 104.50 วัดฝายหิน เจริญปอนจากเทพเสด็จ เจ้า ไหว้สาเจ้า เกือบจะจบแล้วเนาะ ผูกเอาไหว้สาแล้วเนาะ เออ เตรียมกั๋นทำเน่อ ป้อเลี้ยงประเดิมแรกละ 3,000 จากเทพเสด็จจะฮอมกั๋นทำเต้าใดก็ได้ บ่ได้ก็ 10 บาทก็ได้ บ่น่าเข้าไปแอ่วเนาะ ผูกละ 10 บาทก็ได้ สามผูกเน่อ เจ้า สาธุ อนุโมทนา เจ้า โยมแม่นวลยอดคำปาเทพเสด็จ เอาเจริญปอนสายตี้สอง เมืองแกนพัฒนา สาธุเจ้า ครับผม พระตุ๊ซื่อฮู้หรอ มันแป๊บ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 นี่ตุ๊บ่ได้ว่าอันเนี้ย ป้ออู้เปิ้นเมินน่ะ เปิ้นมารายงานตั๋ว เมืองแกนพัฒนา สายตี้สาม ใผจะอู้ตวย เจริญปอน เรียนเจิญ มีไหม มีสองสาย จากเทพเสด็จ เด็ดสะกอย ดอยสะเก็ด หนึ่งสาย เมืองแกนพัฒนา หนึ่งสาย ตี้อื่นมีไหม ไหว้สาเจ้า ไหว้สาเจ้า ว่าแล้ว แล้วก็มันแหมมันนาปูนมันใส่เท่าใดก็ ฮะ ปูนใส่เท่าใด อะหยัง ว่าปูนเนี่ยมัน ก็ต้องใจ๊เป๋นปันแก่นปูนกะอุ้ย ก็ว่าใจ้ อู้ไปเลยอย่าเป๋นปัน ก็ว่าถ้ามัน เฮ้อ ไปอู้ไปเลยได้อะ ก็ตั้งแต่รากฐานจ๋นเสร็จเรียบร้อย ใจ๊เป๋นปันแก่นปูนกะโฮงอุ้ย เนี่ยอุ้ยจะฮับกี่ร้อย บ่ใจ้ก็มัน อุ้ยถามราคากะ บ่ใจ้ถามปูนใจ๊เต้าใด ราคามันคงบ่เกิน คงจะประมาณแก่นละ 100 นะอุ้ย ประมาณนั้นน่ะ เออ เออ ตั๋วห้องถามว่าจะใจ๊เต้าใด นึกว่าจะฮับหมดอีก มันทีนึงนะครับก็จะ โด คนใดก็อ้างถูกหวยหมด หวยประเทศไทยออกรางวัลเดียว ก้าคนจาวบ้านจะมามี 80 กว่าล้าน เออ เออ แล้วแต่หน้าบุญอุ้ย เต้าใดก็ได้เน่อ ฮอม เออ เดี๋ยวตุ๊ลุงจะแจ้งหื้อ สาธุ อนุโมทนา อุ้ยหม่อนเน่อ อุ้ยหม่อนถาม จะใจ๊เต้าใดกั๋นดีจ่อย นึกว่าอุ้ยหม่อนจะฮับหมด แซวเล่น อุ้ยหม่อนจันทร์คำ แสงบุญ วันนี้มีสามสาย พระพุทธ พระธรรม พระสงฆ์ สายแรกแม่นวล จากเทพเสด็จเด็ดสะกอย สายตี้สองเมืองแกนพัฒนา ปิดท้ายรายการ สายตี้สาม จันทร์คำ แสงบุญ นางสาวจันทร์คำ แสงบุญ เนี่ย คนบุญนะ จื้อเปิ้นก็นามสกุลแสงบุญ ได้ยินปุ๊บก็ตึงถามแล้วฮะ จะฮับปูนฮับหยัง อันตี้เปิ้นบ่ฮอมนี่เปิ้นก็ตึงบ่สน จะหื้อไปปอโดนจ่มแบบไหน ก็นานาจิตตัง อดใจ๋รอแม่อุ๊ย เก็บไว้หั้นเต๊อะ จะเอากี่ถุง ก็คงประมาณถุง ตีเฉลี่ยก็คงจะถุงละ 100 ประมาณนั้น เดี๋ยวตุ๊ลุงจะสอบราคา ก็เดี๋ยวเกิดมาถุง 200 มาบอกทั้งถุง 100 ตุ๊ลุงได้ซ่อมนะ เอาละเนาะ เวลาหมด หมดเวลานำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่เน่อในวันต่อไป วันนี้ อู้จ๋าอันใดหยอกล้อกั๋นไป ม่วนพ่องบ่ม่วนหลาย เตื้อก็จับใจ๋แฮง บ่แน่นใจ๋กา จับใจ๋ครูบา บ่ถูกใจ๋ป้อน้อย อู้จ๋าใดมันบ่ถูกบ่ต้อง ทำนองกองธรรม สุมาอภัยกับครูบาอาจ๋ารย์ญาติโยมทุกท่านเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่ดีมีสุขเหมือนกั๋น จุต๋น จุองค์ จุผู้ จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ